코골이 때문에 밤잠 설치세요? 음식으로도 완화할 수 있어요. 좋은 음식, 차, 캐모마일, 녹차, 페퍼민트차 등은 목 막힘 완화에 효과적이에요. 치즈, 규칙적으로 먹으면 수면 무호흡증 위험을 28% 낮출 수 있습니다. 두유, 우유 대신 두유를 선택하면 점액 생성을 줄이고 코막힘 완화에 도움돼요. 강황, 커큐민 성분이 염증을 줄여 코골이 개선에 좋아요. 꿀, 항염증, 항균 효과로 목 부기와 기도 폐쇄 예방에 효과적입니다. 생선 앤드 올리브 오일, 붉은 고기 대신 생선을, 올리브 오일은 목의 혼잡을 줄여줍니다. 피해야 할 음식, 설탕 많이 든 음식 음료, 염증 유발, 코골이 악화 위험 있어요. 밀가루 가공식품, 기도 염증과 점액 생성을 증가시켜 코골이 심화. 고지방 육류, 포화지방과 단백질이 가래 생성을 자극해요. 패스트푸드, 호흡기관 막힘과 소화장애로 코골이 악화 가능. 생활습관과 음식 선택으로 코골이 줄여 건강한 숙면하세요. 구독과 좋아요 잊지 마세요.